నెల్లూరు జిల్లా ఆత్మకూరు పరిధిలో ఆదివారం రాత్రి తీవ్ర ఉద్రిక్తతకు కారణమైన రోడ్డు ప్రమాదం చోటు చేసుకుంది. నెల్లూరు నుంచి కడప వైపు వెళ్తున్న ఓ లారీ నెల్లూరుపాలెం వద్ద ముందు వెళ్తున్న కారును ఢీకొట్టింది. లారీ ఢీకొట్టడంతో కారు నియంత్రణ కోల్పోయి రోడ్డుకు అవతల ఉన్న పానీపూరి బండిని ఢీకొట్టి ఆగిపోయింది. ఈ ఘటన ఒక్కసారిగా జరగడంతో అక్కడున్న ప్రజలు భయాందోళనకు గురై పరుగులు తీశారు. ప్రమాదంలో కారు పూర్తిగా ధ్వంసమైంది. కానీ అదృష్టవశాత్తు ఎవరికి ఎలాంటి గాయాలు కాలేదు. సమాచారం అందుకున్న ఆత్మకూరు ఎస్ఐ జలాని సంఘటనా స్థలానికి చేరుకొని ప్రమాదంపై ఆరా తీసి వివరాలు సేకరించారు. రోడ్డు భద్రతపై మరింత జాగ్రత్తలు తీసుకోవాలని పోలీసులు సూచిస్తున్నారు. దానికి ఎవరు లేరు అంతే. నింటే 7 కూడా ఎట్లా